మీరు ఇప్పుడు అబ్జర్వ్ చేశారా? మనం ట్రాన్స్ఫార్మర్ దగ్గర నిలబడ్డప్పుడు హమ్మింగ్ సౌండ్ అనేది వస్తుంది. అది ఎందుకు వస్తుందో ఈ వీడియోలో తెలుసుకుందాం. మనం ట్రాన్స్ఫార్మర్ కి ఏసీ సప్లై ఇచ్చినప్పుడు కోర్ లో ఆల్టర్నేటివ్ మ్యాగ్నెటిక్ ఫీల్డ్ అనేది ప్రొడ్యూస్ అవుతుంది. అది సెకండ్ కి 50 టైమ్స్ తన డైరెక్షన్ ని చేంజ్ చేసుకుంటుంది. దాని వల్ల ట్రాన్స్ఫార్మర్ కోర్ పాజిటివ్ హాఫ్ సైకిల్ లో 50 టైమ్స్, నెగిటివ్ హాఫ్ సైకిల్ లో 50 టైమ్స్ ఎక్స్పాన్షన్ అండ్ కాంట్రాక్షన్ అవుతుంది. ఈ ప్రాసెస్ ని మనం మ్యాగ్నెటో స్ట్రిక్షన్ అని అంటాం. ఈ టీనీ వైబ్రేషన్స్ వల్లనే మనకి హమ్మింగ్ సౌండ్ వినిపిస్తుంది. ఈ సౌండ్ అనేది నార్మల్ గా ఉంటే ప్రాబ్లం కాదు, అదే ఎక్కువగా వస్తే ప్రాబ్లం. ఇప్పుడు ట్రాన్స్ఫార్మర్ ని ఇన్స్పెక్ట్ చేసి ప్రాబ్లమ్ ని సాల్వ్ చేయాలి. కంటెంట్ నచ్చితే లైక్ చేయండి. ఇలాంటి మరిన్ని విషయాలు తెలుసుకోవాలంటే మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.